예, 감사합니다. 글라스존입니다. 오늘은 포토2 차량의 정속주행장치 크루즈와 그리고 오디오 리모컨 스위치를 핸들에 장착을 했습니다. 먼저 보여드리겠습니다. 여기 보시면은요, 기존에 이제 이 포토2 차량에는요, 이렇게 여기에는 원래 막혀져 있었습니다. 여기 오디오 스위치를 지금 순정으로 장착을 해드렸고요. 그리고 크루즈 시스템도 없었습니다. 그렇게 해서 배선 작업 이후에 이 두 가지 옵션을 해드렸고요. 깡통 옵션이 매우 낮은 차량에는 이렇게 기본적인 옵션도 되어 있지 않고요. 지금 이 차량도 지금 블루투스 오디오도 안 되어 있습니다. 여기 우선 보시면요, 이렇게 크루즈 버튼을 한번 누르시게 되시면요, 여기 계기판에 이렇게 크루즈라고 표시가 되면서 크루즈 기능이 작동을 하게 됩니다. 이게 운전을 하실 때 어느 정도 그러니까 속력이 되셨을 때 보면은요, 이렇게 정속 주행 장치를 사용하실 수 있고요. 그리고 이제 여기 오디오 스위치 같은 경우에는요, 만약에 오디오 스위치가 없으면 여기서 이제 이걸 다 조절을 하셔야 됩니다. 매우 불편하신데요. 지금 제가 볼륨 버튼 줄였는데 이렇게 볼륨, 네, 이렇게 조정하실 수 있고요. 네, 편리하게 이용할 수 있습니다. 뭐 전화 통화 요거 표시는 이제 블루투스를 또 업그레이드 하시면은요, 사용하실 수 있게 되고요. 그래서 오늘은 오디오를 사용하실 수 있는 오디오 리모컨 스위치 정품과 그리고 크루즈 정속 주행 장치 이렇게 장착을 해드렸고요. 이에 뭐 하이패스 룸밀러, 뭐 블루투스 오디오, 뭐 좌우 이렇게 사이드 락 폴딩, 외부에서 하는 거 이런 것도 장착을 해드리고 있으니까요. 포토 차량에 낮은 옵션 사용을 하셔서 너무 불편한 경우에는요, 저희 글라스존을 이용해 주시면 더 많은 옵션 정보 드리겠습니다. 그럼 다음 시간에 더 재밌고 여러분들께 도움이 되는 영상으로 만나 뵙고요. 포토2 업그레이드 시에는 저희 공식 유튜브 채널이나 아니면 블로그로 참고해 주시면 되겠습니다. 다음 시간에 더 좋은 제품으로 만나 뵙도록 할게요. 감사합니다. 글라스존입니다.